వీకెండ్లో తుప్పలకు పోయే రెసిపీ ట్రై చేద్దాం అనుకుంటున్నారా? అయితే ఈ అవుట్ఫిట్ మీకోసమే. ముందుగా మసిగుడ్డ లాంటి టీషర్ట్ వేయండి, ఒక చిల్లర చైన్ ధరించండి. మనం చేసే రెసిపీలు ఎవ్వరూ పాలడకుండా ఉండటానికి హెల్ప్ అవుతుంది. కంట్లో కారం, ఉప్పు, మిరియాలు పడకుండా ఒక చక్కటి గాగుల్స్ వేయండి. స్పార్క్ షూస్, ఒక స్ట్రెచబుల్ జీన్ షార్ట్ వేయండి, కంఫర్ట్గా కూర్చోవడానికి. లుక్ సెలబ్రిటీ లెవెల్లో ఉంటుంది. దేర్ యు గో. తుప్పల్లో కూడా మంచి లొకేషన్ కోసం సర్చింగ్. లొకేషన్ దొరికేసింది. స్టవ్ వెలిగించి ప్యాన్లో వాటర్ పోసి గుడ్లు పెట్టి బాయిల్ చేయండి. తర్వాత ఆయిల్ యాడ్ చేసి ఎగ్స్ని ఫ్రై చేయండి. కావాల్సినంత ఉప్పు, కారం, మిరియాల పొడి, చాట్ మసాలా వేయండి. దట్స్ ఇట్. ఇంకా మింగుడే. టేస్ట్ అయితే అదుర్స్.